নগরীর কলসির দিঘির ফার হালিশহর 38 নং ওয়ার্ডত গ্রামীণ ঐতিহ্য ধরি লইবাল্লাই আর সমাজর তরুণ অক্কলরে মাদকমুক্ত রাইবাল্লাই গ্রামীণ খেলার আয়োজন গরা অইয়ে। একজন আরেকজনের সাথে। এই তো। আজি 1 মে বুধবার সকালে 10 তারিখে কলসির দিঘির ফারত এই খেলাধুলার আয়োজন গরা অয়। অত্র এলাকা, আলী মাঝিপাড়া এলাকার ছেলেপেলেরা যাতে বাধাপ্রাপ্ত না হয়, ইভটিজিং না করে, এই জন্য বাৎসরিক একটা খেলার প্রতিযোগিতা এখানে হয়। আজির এই উদ্যোগ কি লইনে? আজির উদ্যোগ অইলদে আঁর এলাকার ছোড ভাই অক্কল বেক্কুন একসাথে আঁরা থাইকতাম চাই, মাদকত্তুন দূরে থাইবাল্লাই। তারপর উগ্গা হাঁড়ি ভাঙ্গা খেলা অইবো মুরব্বি অক্কলর একটু পরে, এবং ভলি খেলা অইয়ে এবং বালুস খেলা অইয়ে, চেয়ার খেলা, এগিন খেলার মাধ্যমে আঁরা আঁরার বাংলার ঐতিহ্য রক্ষা গরিবাল্লাই বৈশাখ মাসর অনুষ্ঠান ইবা গইজ্জি। উক্ত অনুষ্ঠানে সভাপতিত্ব গরেন সরওয়ার আলম বাপ্পি। Desk news, C plus TV.